দূর বেটা, মুরব্বির উপরে মাতিস। ওকে। তো, সালামু আলাইকুম ভিউয়ার্স, আপনারারে সিলেটি comedy vision YouTube চ্যানেলর পক্ষ থাকি অনেক অনেক শুভেচ্ছা ও ভালোবাসা। আমরা সিলেটি কমেডি ভিশনর এই যে কয়জন আছি, আমরা সবউ টিম কিছু ব্যস্ততার কারণে সবউ গেছইন গিয়া। আজকে আমরা একটা নতুন কাজ করিয়া আইয়া সব অখানো বইছি। কই থুড়া আপনারারে আমরা কিছু বিনোদন দেওয়ার লাগি তো অবশ্যই বইছি। তখন বইছি কই আমরা যে আজকে যে নাটক করলাম, এই নাটকর অনুভূতিটা কিতা, অনুভূতি সম্বন্ধে আমরা সব ওইখানে যারা, যেবা যারা আছইন, একজন এক পর্যায়ে আজকে আমিও অদমে অভিনয় করি লইছি আমার শুকুর আলী ভাইর লগে। তো আমরা আজকে যে নাটক করছি, আজকের এই নাটকটা সমাজের কিছু বাস্তবতা তুলিয়া ধরার লাগি আমরা একটা নাটক করছি। ও আমরা যার ঘর থাকি জন্ম নিলাম, যার ঘর থাকি আমরা দুনিয়াত আইলাম, যে আমরারে পৃথিবীর আলো বাতাস দেখাইলো, তারেও কই অনেক সময় বইয়া, বাপরে উঠিয়া অনেক সময় কই, "বাবা, তুমি বুঝতায় নায়।" ও তো একটা কথা আছে, বাঁশ থাকি সিংলা বড়। আমরা নাটকর নামও বাঁশ থাকি সিংলা বড়। আজকে এই নাটকো যে যে চরিত্র অভিনয় করছইন, তাইন তান চরিত্র তুলিয়া ধরবা, তবে শর্ট করি। তো বিশেষ করি আমরা প্রথমেই যাই কি এই চরিত্রে মেইন যে অভিনয় করছইন, এই চরিত্রের ছেলের ভূমিকায় শুকুর আলী ভাই। শুকুর আলী ভাইর কাছ থাকি আমরা প্রথম দুই একটা কথা শুনি নাটক সম্বন্ধে। হাই ভিউয়ার্স, আমি রুহেল শুকুর আলী চরিত্রে অভিনয় করছি। আর ঘটনা হইল কি, আজকে আমরা শুটিং স্পট আছিল আমাদের গ্রামো টেংরাত। খুব ভালা লাগছে, শুটিং হইছে। আর ওই আজকের যে নাটকর ইয়েগুলা, মানে বাস্তব কিছু দৃশ্য অবস্থান, ওটা দৃশ্য। খালি বেড়া লাগাইস না বে। ও, নাজিম ভাই, খালি বেড়া লাগাই, খালি বেড়া লাগাই। এই, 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 কও। না, ওকে, বড় ভাই, পানি এই, এ, বাদ দে, ও বাদ দে, বাদ দে, ও বাদ দে রে, বাদ দে। কিছু বাস্তব চরিত্র আমরা তুলিয়া ধরছি, যেগুলা দেখার পর আপনার, যেমন আপনার বিবেক, মানে, আর যেরা দেখবা, সবর বিবেকে নাও একটু নাড়া দিব। তবে ই নাড়া দিত না, যে একটা আমরা করিয়া দেখাইছি, এটা পরিবর্তন করতা, পরিহার করতা, কিন্তু এটারে ইয়ে করতা না আর কি, ব্যবহার করতা না। যে একটা হইল গিয়া, আমরা উল্টাটা তুলিয়া ধরছি, যেমন বাপর কথা ফুয়ায় হুনের না, বাপে কয় বুঝতায় নায়, আরো কিছু জিনিস আছে, যেমন মুরব্বির কথাও কিছু যুবক অকলে মানে না, সম্মান দেয় না, সমাজো বইয়া বিভিন্নতা লাগাইয়া, মানে, অভদ্রর মতো। আপনি বেশি লম্বা দিলে। প্রিয় দর্শক, ওকে বাউয়া তারাই দিছে, আর কইতাম পারলাম না। পরবর্তীতে আমার নাজিম ভাইয়ে কইবা, কে কিতা কইতা। আর ও জেনে, ও না, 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 না। আসসালামু আলাইকুম ভিউয়ার্স, আমরা এতক্ষণ শুকুর আলী ভাইর কাছ থেকে আমরা কিছু নাটক সম্বন্ধে কিছু বয়ান করলাম। আসলে বিনোদন আমরা তো সব বইছি কেন, পয়লাও কইলিছি আমরা বিনোদন। তো ভিউয়ার্স, আমরা অতক্ষণ শুকুর আলী ভাইর কাছ থাকি তান এই আজকের শুটিং সম্বন্ধে আমরা জানলাম। এখন আমরা যাইমু এই নাটকর বাপের ভূমিকায় যে অভিনয় করছেন গাটতেরা ভাই, আমরা গাটতেরা ভাইর কাছে দুইটা কথা শুনবো। আব্বা। কিতা রে পুত? আমি বাপর ভূমিকায় কাজ করছি। মজা খাইলা না? কিলা লাগছে তোমার আজকে কাজ? আপনারা খুব ভালো লাগছে। আপনারা কিলা লাগছে? আপনারা কিলা লাগছে না লাগছে, আমরা কইতাম পারলাম না। জানাইবা। জানাইবা। আর প্লিজ সাবস্ক্রাইব করবা যদি ভালা লাগে। তোর বেলা তুই কইতে কিতা? ওকে, আমরা সবে এক লগে কইমু পরে। এখন আমরা যাইরাম কি আমরার ও ই নাটকর মেয়ের বাবার পার্টে যে চরিত্র অভিনয় করছইন, তাইন শিক্ষা, মানে, এই ছেলেটারে শিক্ষা দিবার লাগি, দামানরে শিক্ষা দিবার লাগি যে বাপর লগে বেয়াদবি করতো না, এই শিক্ষা দিবার লাগি সুন্দর একটা ভূমিকায় অভিনয় করছইন আমরার রূপা ভাই। রূপা ভাই অভিনয় করছইন। আমরা তান কাছ থেকে দুই একটা কথা বলবো, আপনারা আমরার লগে থাকুক। 10 মিনিট লাগবো। এন্ডা। এন্ডা হইবা না, তোমার ও লাঠিটা দোষ, ও লাঠিটা যা। এন্ডা, এন্ডা। 10 মিনিট লাগবো। আমি মোহাম্মদ শায়েকুর রহমান। উরফে মেম্বার, ওখান কউক্কাতে। উরফে member, member. Member কই দাও। মেম্বার কই দাও। মেম্বার দেখো না। কও না, কও না। মানে স্টপ রাখ। কিতার খাগো? কিতা? বাবা। কিতা বা গাটতেরা ভাই, লাঠিটা দো তোমার। এন্ডা ভাই নিবা। আচ্ছা। বেশি, বেশি তোমার লাঠিটা হইলে আচ্ছা, তুমি জাদু আছে বা। আর ওখানে এন্ডা ভাই নিবা। এন্ডা তো খাই নিলে। আমি মোহাম্মদ শায়েকুর রহমান, বর্তমান মেম্বার। কারণ আমার ওয়ার্ডর যারা জনগণ আছলা, ও জনগণর ভোটেউ আমি মেম্বার হইছিলাম। আর অনকু ইনো যা জনগণ দেখরায়, সকল অইলা গি আমার একবারে ঘনিষ্ঠ আত্মীয়। এই, ইটা খুচা মারিস না। এই, খুচা মারিস না। বান্দি দা। তোর লাখান বানাই দিছে না কিতা বেটা? এর লাগিও আমি বুঝছি রে। হ্যাঁ? হয়, হয়। ইনো আমরা যারা আছি, আসলে কইতে, বুঝতে গেলে আপনারা অর্থ বুঝতা পারইন যে একটা পরিবারর মানুষ ধরা যায়। আর সিলেটি কমেডি ভিশন যখন আমরা ইটা গড়িয়া পর্যায়ক্রমে আস্তে আস্তে ঊর্ধ্ব গতিতে নিতাম চাইরাম, এই হিসাবে অউ পরিবারও আমরা যারা ইনো উপস্থিত আছি, অউ পরিবার সব সদস্য, আরো সদস্য রইছইন, আসলে তারার সময় স্বল্পতা থাকায় তারা ইখানো আইতা পারছইন না। ইনশাআল্লাহ আপনারা ভবিষ্যতে পাইবা। আর অউ যে দেখরা আমার অনো গাড় তেরা ভাই, তাইন মাঝে মাঝে আস্তা তানর অউ যে গাড় তেরা যেখান, অখান সুজা করতে গিয়া বেড়াছেড়া লাগাই গাড় তেরা করে। তার নাম মনে থাকে না। আমার নাম অউ শুকুর আলী ভাই দেখরা নানি? 100%। চিনরা নি শুকুর আলী ভাই রে, অউ শুকুর আলী ভাই। এইন আরো বড় ডেঞ্জার। দেখাও না নি সুন্দর করে। বুঝা যায় তাইন এমন এক সিধা। আর সিধা থাকি তাইন জন্ম নিছইন, নিয়া দেখা যায় বাদে এমন পাকনা অইয়া বইছইন তাইন। আর অউ যে আমার লগে থাকইন, নাম কিতা রে বা তুমার? মোহাম্মদ আবু বকর। মোহাম্মদ আবু বকর। ও মোহাম্মদ আবু বকর সাহেব, মাঝে মাঝে তানরে আমরা যদি কই, "ওবায় যাইতা", তাইন যাইন আস্তা হবায়। তো তাইন কইছে, যদি আপনারা সকলে মিলিয়া যদি একটা করে সাবস্ক্রাইব মারি দেইন, তে তাইন আর হিবা যাইতা না, ওবায় আইবা। ঠিক আছে নি? অউ যে আমরা রুবেল ভাই, বড় কষ্ট করি বহু দূর থাকি আই। আইজকু মাথা দুখাইলিছে রে। আইজ এমন অ্যাকশন কইতে এমন ফাল মারছইন তাইন। ফাল মারিয়া উঠি গেছইন একবারে গাছর আগাত। আর আগাত থাকি এমন আছাড় খাইছইন, খাইয়া একবারে নিচে। অনকু তানর পিছেদি এমন একটা বরন অইছে। ই বরনে মাথা ব্যথা ধরতে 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 তানরে আমরা বড় রিকোয়েস্ট করি আইছি। কইছি, "রে বা, আচ্ছা, অসুবিধা নাই, তুমি আও আমরার লগে।" সব এন্ডায় বেড়া লাগাইছে। আর অউ যে দেখরা আমরার মিজান ভাই, তাইন মাঝে মাঝে বেড়া লাগাই দিন ফাঁদ মারিয়া। ই ফাঁদর বিচারে, ফাঁদর বিচারে ভাই, মাত আর গিয়া। না, বা, মাইতো না। বেড়া লাগাই। মেম্বারে তো উচিত মাত মাতরা। ওই, ওই। সঠিক তুইলা ধরো। ফাঁদ মারার কারণে তো আমার এই অবস্থা। অউ যে ইটার মাঝে বিচার আইয়া আছে তিন চাইরবার। আইও মারি দেন আমার রুবেল ভাই মুখো মার। বিচার করতে করতে আরে, তো গেলা হইলে নাকি তাই? কইরাম, কইরাম। আর এইন তো ঘুষ খাইতে খাইতে আইয়া ঢুকছো। আর ঘুষা মারি যাইনি উপর। না, চুল পড়ি গেছে তার, ওই তো। না, চুল পড়তো না, তো ঠিক অইবো। ঘুষ খাইয়াতে আরম্ভ করছিলা। ও, ঠিক করবো, আমার ঘুষ খাওয়া। এই, ঘুষ খাওয়া হইছে না, ভালো হইছে না। আচ্ছা। তো এই নিয়ে লাগিয়া আমরার মনির মিয়া সাহেব, আসলে আমার চাচা, বুঝছো নি, বড় মায়ার চাচা তাইন। ওর মালাই দেয়নি। তাইন আমারে মনির মিয়া থাকি মনির হুসেন, ওদের মনির মিয়া চাচার লাগিও আপনারা দোয়া করবা, তাইন করইন কিতা জানইন নি? মানুষ মুতাত অইলে, ও মুতার মানুষ চাচা মারে। তো দয়া করি আপনারা ওদিন ও সাবস্ক্রাইবটা করিলাইন, আমার মুতা বন্ধ অই বন্ধ অই, বন্ধ অই। আর মানুষে ঠিক মতো মুতবার সুযোগ দিবা। ওকে, next, next. Next. ওকে, আপনারা কাছে বিদায় না, দয়া করি প্লিজ আপনারা সাবস্ক্রাইব করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বিস্তারিত ভাবে আবার। আচ্ছা, আচ্ছা, ভিউয়ার্স, আমি একটু সামনে আওয়া লাগে, সামনে না আইলে মজা হইতো না। হইছে, ফুস হয়ে গেছে। আচ্ছা, আচ্ছা। ভিউয়ার্স, ছোট্ট মোটো একটা গল্প কই আমরা এখানে সমাপ্তি নেব কি? আমরার ও মিজানুর রহমান ভাইয়ে, তাইন আজকে নূর মিয়া চরিত্রে, মানে ঘটকর চরিত্রে অভিনয় করছে। তো ঘটনা হইছে গিয়া কিতা, তাইন হঠাৎ তান বাতাস একটু জুরে বার হয়ে গেছে। আচ্ছা, আচ্ছা। ফাল মারছে না রুবেল মিয়ায়। ফাল মারি গেছে তার মাথা চাইছে কিন্তু। এখন তাইন গেছইন তাড়াহুড়া করিয়া আমার শুক্র আলী ভাইয়ে লইয়া গেছইন তানরে ডাক্তারো। ডাক্তারে কইছইন, একটা মলম দিয়া কইছইন, যে জাগাত আপনার দুখ পাইছইন, মানে যে জাগাত ব্যথা লাগছে, ওই জাগাত ঘষাইবা গিয়া। এখন তাইন কিতা কইছইন, আইয়া যে জাগানো তাইন গুতা খাইছইন, তাইন অনো লাগছে মালিশ করা। তাইন তো আস্তা মলম শেষ করিয়া ডাক্তারর গেছে গিয়া কইছইন, কিতা বা মলম দিলায়? মালিশ করতে করতে বেদনা তো আর কমে না, বলে, কোনানো মালিশ করছো? বলে, ও যেনো গুতা খাইছলাম অনো। বলে, তো সারা জীবন তুমি যদি মালিশ করো, তে তো বেদনা কমতেও নাই। তোমার যেনো গুতা খাইছো, অনো মালিশ করো। আচ্ছা, যাই হোক, এখন আমি আপনারারে কইরাম, আমরা খুবই ছোট্ট একটা চ্যানেল, আমরা এখানে নতুন কাজ শুরু করছি। আমরা এই লাগাইয়া তিনটা নাটক কাজ করছি। তিনটা নাটক করছি। প্রথম নাটক আমরা অলরেডি ইউটিউবো ছাড়ি দিছি, আমরার যে ভিউয়ার্স ভাই অকল আপনারা দেখছইন, জানি না আপনারার গেছে কিলান লাগছে। আশা করি কয়েকটা কমেন্ট আইছে, মোটামুটি কইছইন যে ভালা অইছে। আর যারার ভালা মানে লাগছে না, এরা একটা শেয়ার দিয়া, একটা সাবস্ক্রাইব করি, একটা লাইক দিয়া, একটা কমেন্ট করি আমরারে জানাইলিবা যে ভাই আপনারার নাটকটা ভালা অইছে না, ও জাগাত ও জাগাত প্রবলেম অইছে, ইনশাল্লাহ চেষ্টা করবো আমরা আরো ভালা করতাম। নেক্সট আমরার বর্তমানে রানিং একটা নাটক আছে, ইদানি না, না, আমরা যে জিন্দা লাশ। না, না। রানিং যে নাটকটা আমরা না, না। হাছা মাতো ভাত নাই। হাছা মাতো ভাত নাই। না, এইটা হাছা মাতো ভাত নাই। হাছা মাতো ভাত নাই নাটকটা আমরা মোটামুটি ও মানে আশা করি সপ্তাহের ভিতরে ছাড়মু। খানি আনো, খানি আনো। সপ্তাহের ভিতরে ছাড়ি দিমু, আপনারা পাইবা। আজকের যে নাটকটা, আজকের নাটকটা অইলো গিয়া খুবই বুঝার মতো এবং শিক্ষামূলক নাটক। আমরা যে নাটকটা করছি আসলে সমাজর কিছু কিছু ফ্যামিলি আছে, বিশেষ করি আপনারা সবরে উদ্দেশ্য করি কইরাম না, এখানো কিছু ফ্যামিলি আছে, চাউলর ভিতরে যেমন মাঝে মধ্যে কড়ালিও মিলে, ইলা কিছু ফ্যামিলির ভিতরে ইলা কিছু কড়ালি আছে বাদা, যারা বা যেই বাপর ঘর থাকি জন্ম নিয়া তারা এই বাপরে কয়, "বাবা তুমি বুঝতায় নায়, তুমি বই থাকো।" আমি এই ভাই অকলর গেছে জুড়াত করি কইরাম, দয়া করি আপনারা এই ভিডিওটা দেখিয়া কোনো বাজে কমেন্ট করবা না, অন্তত একবার চেষ্টা করবা নিজরে শুধরাইবার লাগি। আর শুধু আমরা যে চ্যানেলগুলা কাজ কররাম, আপনারারে বালা কিছু দিবার লাগি, বালা কিছু পাইবার লাগি, তো আমরা সবর গেছ থাকি আপনারা, আমরা আর কেউরে নিরাম না সামনে, সবর গেছ থাকি আমরা চ্যানেলটার একবারটা, আপনারা একবারটা জানিলেও আপনারা চ্যানেল সম্বন্ধে সবর গেছ থাকি একসাথে। তো আমরা কইলাই যে আমরা চ্যানেল কিতা করতা তারা? লাইক দিতা, সাবস্ক্রাইব করতা, আমরা উৎসাহিত করতা কি, একটা সাবস্ক্রাইব করিয়া আপনারা আমরা উৎসাহিত করতা। সাবস্ক্রাইব তারা করতা নি আমরা চ্যানেল? জি, জি। জি। আশাও করতা নি? জি, জি, জি। তে সবে একবার করি কও বলে আমরা, please, please comedy vision. Please, Sylheti comedy vision চ্যানেলে একটি subscribe, like, like, comment, share চাই। আপনাদের আর কিছু করার নাই, বালা থাকবা। ও তো দর্শক, খানি আইছে, আমরা খাইলাই। খাইলাই। ওই যে এক প্লেটও খাইমু সবে কিন্তু। কষ্ট লাগে না, এরে, কষ্ট লাগে না, আপনারা দাম বাড়াম না। খাইলাই বাদে, ও আজ মিস করি দিমু আমরা। কষ্ট লাগে না, আপনারা লগে থাকবা। একটা মিনিট, একটা মিনিট। আমরা ইনো কে আছিল চিত্রগ্রহণ? এগুলো কই? কালাম। কালাম রে, যা। কালাম গেল কই? ওরে কালাম, কালাম করে। তারে কোনটা কও? সব এক লগে আনিছি। তারা কইলে, অত শেষ। হ্যালো। তো ভিউয়ার্স, আমরা খাইরাম। খানি বাগা দিও তোরা মাখছি। আমরা যে এই নাটকটা, আমরা তো কিচ্ছু না, আমরা খালি ক্যামেরার সামনে গিয়া উবাইছি, কিন্তু এই যে ক্যামেরাটা যে পরিচালনা করছে, যে আপনারা এই ক্যামেরার মধ্যে বন্দি করছেন, তান পরিচয়টা আপনারা নিজেরা নিন। আপনারা নিজেরাই লউক্কা তান পরিচয়। আসসালামু আলাইকুম। আমার নাম হইল মোহাম্মদ কালাম রেজা। রাজানি। না, রানী। রাজানি। কালাম রেজা। কালাম? কালাম রেজা। ও, না, না। দর্শক শুনছেন কি বা? না, না। কালাম রেজা। রেজা না, কালাম রেজা। কালাম রেজা। খাইলে খালি লাগে মজা, লে যাইরাম। খাও, খাও, খাও। আমার খুবই অত্যন্ত ভালো লাগে, বুঝছেন, এই চ্যানেলের কাজটা যে করলাম। আশা করি আমার লাগি সবে দোয়া করবা। গরুর মাংস আখনি খাইরাম। গরুর মাংস আখনি খাইরাম। আল্লাহ করিয়া। আশা করি সবে আমার লাগি দোয়া করবা। ভালা থাকবা। ভালা থাকবা, ওকে। ওই চ্যানেলর একটা সাবস্ক্রাইব করতা। একটা সাবস্ক্রাইব করবা, দয়া করি। সাপটা দিবা। ভাই, কথাবার্তা ভুল হইতে পারে, আল্লাহ বাদে বেয়াদবি মাফ করবা, কারণ সব তো আমরা এখানে শিক্ষিত নাই, কেউ শিক্ষিত, বেশি শিক্ষিত, কেউ কম শিক্ষিত, কেউ জানেই না সাবস্ক্রাইব কিতা। এর বাদেও কইয়া রাখছি, আপনারা লাল একটা চিহ্ন দেখবা গালাগাদি, ওগুর মাঝে একটা গুতা মারিয়া, মাঝে একটা দেখবা ক্রয়িং বেল আছে না, ও আগে আইসক্রিম বেচতো, গন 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 দেখাইয়া, ওগু দেখা চাপ মারি দিবা, আপনারা যেটা জাল মুখাই দিবা। ওকে। হ্যাঁ, ওই ঠিক আছে, ওই, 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 ওই। উঠি যাও। চলো।